여러분, 혹시 밤에 천둥, 번개 치는 소리에 잠 못 이루는 분 계신가요? 죄송합니다. 제가 좀 흥분했네요. 오늘 저희는 잠자는 숲속의 공주가 아니라 옆에서 천둥 치는 소리를 내는 코골이 때문에 고통받는 분들을 위한 이야기를 해볼 거예요. 코골이 이거 진짜 남일 같지 않죠? 같이 사는 가족이나 옆방에서 자는 동료까지 잠 못 자게 만드는 주범. 하지만 너무 걱정 마세요. 오늘은 이 코골이를 조용하게 만들 수 있는 꿀팁들을 탈탈 털어볼 테니까요. 자, 그럼 코골이가 왜 생기는지부터 알아볼까요? 코골이는 쉽게 말해서 숨 쉬는 통로가 좁아져서 공기가 지나가면서 주변 조직들을 떨리게 해서 나는 소리예요. 마치 오래된 라디오에서 잡음 나는 것처럼 말이죠. 살이 찌거나 목이 짧거나 코나 목에 문제가 있는 경우 아니면 술을 마셨을 때 코골이가 더 심해질 수 있다는 거 기억해 두세요. 자, 이제 코골이 탈출을 위한 첫 번째 꿀팁. 바로 옆으로 누워 자기입니다. 네, 너무 쉽다고요? 그런데 이게 효과가 꽤 좋아요. 똑바로 누우면 혀나 연구개가 뒤로 처져서 기도를 막을 수 있는데 옆으로 누우면 이 혀와 연구개가 중력의 힘으로 아래로 덜 처지게 되면서 기도가 확보된답니다. 두 번째 꿀팁. 체중 관리입니다. 살이 찌면 목에도 지방이 쌓여서 기도를 좁게 만들 수 있어요. 다이어트는 만병통치약이라는 말이 괜히 있는 게 아니죠. 건강도 챙기고 코골이도 잡고 일석이조. 세 번째 꿀팁은 금주입니다. 술은 근육을 이완시키는 효과가 있어서 기도 주변 근육도 함께 이완시켜 코골이를 악화시킬 수 있어요. 특히 잠들기 전 술은 피하는 게 좋겠죠. 마지막 꿀팁. 코 건강 관리입니다. 코가 막히면 입으로 숨을 쉬게 되고 이는 코골이를 유발할 수 있어요. 코 세척이나 알레르기 관리 등을 통해 코 건강을 유지하는 것이 중요해요. 자, 오늘 코골이 예방 꿀팁 어떠셨나요? 옆으로 누워 자기, 체중 관리, 금주, 코 건강 관리. 이 네 가지만 잘 실천해도 코골이와 작별할 수 있을 거예요. 물론, 코골이가 너무 심하거나 다른 증상들이 동반된다면 병원에 가서 정확한 진단을 받아보는 것이 좋겠죠. 여러분 모두 코골이 없는 꿀잠 주무세요. 그럼 안녕.